5g짜리 아이는 그 호흡기가 상당히 심하고 눈도 되게 심해요. 그래서 눈약 저희가 있으면서 넣고 집에서 조금 더 신경 써주시고요. 네. 습사려주니까 잘 먹더라고요. 근데 저 기침을 되게 심하게 했는데 그 기침을 심하게 하는 거는 그 호흡기 질환은 소모성 질환이라 해서 살이 안 붙어요. 기침하고 그러면 굉장히 힘들고 살이 쭉쭉 빠져. 기침이 에너지를 많이 사용하는 거여서 소모성이 강해요. 이겨낼 만큼 잘 먹어야지 현재 그 상태를 유지할 수 있거든요. 애들이 많아서 챙기기 너무 어려우시겠지만 그 녀석이 지금 조금 위중한 상태인 것 같아요. 제 다른 애도요? 그 녀석 말고 다른 아이는 엄청 잘 먹더라고요. 잘 먹는데 등 이런 데는 굉장히 말랐거든요. 그런 걸로 봐서는 부충을 좀 해줘야 되지 않을까 싶어서 둘 다 오늘 여기서 부충제는 하나씩 다시 먹였어요. 그때 저번에 말씀하셔갖고 싹 다 먹였어요. 전체 싹 다 온 시키고 다 먹어요. 네, 다 먹어요. 오늘도 각각 하나씩 했고요. 네. 했고 항생제랑 소염제랑 또 다른 주사랑 이렇게 해서 해줬어요. 제가 피부가 굉장히 안 좋더라고요. 네. 쟤는 때문에 다른 애들이 다 올맞죠? 네. 저게 걔네가 옴 가능성도 있을 거예요. 아, 옴이요? 저게 나아진 거라고 그러던데. 나아진 거예요? 네, 저게 나아진 거라고 그렇게 들었어요. 처음에 저한테 오기 전에는 더 심했다고. 이제 쟤네 때문에 이제 다른 애들이 다 옮아갖고. 그럴 것 같아요. 그러니까 모낭충이거나 네. 옴이거나 그거 발라줬어요. 외국이세요 좀. 약 해주고 사상충 같이 한 그거랑 같이 들어져 있는 약이 있어서 같이 해줬고요. 오늘 네뷸라이저를 열심히 했으니까 오늘은 조금 나아질 거고 약 가져가셔서 끝나는 대로 계속 해주세요. 저 심한 아이만 네. 먹는 약이 일주일 정도 있어요. 그 약 일주일 정도 하면은 아마 어느 정도 판가름이 날 거예요. 피부는 의용제가 있거든요. 네. 약용 샴푸도 있고. 샴푸는 저번에 여기 있는 거랑 사갖고. 사가지고 있어요. 네. 빗질을 좀 해주시는 게 좋은데. 빛 왜? 고운빛? 촘촘한, 네, 고운빛, 고운 촘촘한 빛 가지고 네. 이렇게 비껴주고 이게 모낭이 이렇게 그냥 떨어지거든요. 지금 네. 보니까. 네. 만약에 염증성 변변이라면 이 약을 먹으면서 좋아질 거예요. 근데 옮는다는 걸로 봐서는 제가 봐서는 옴하고 그 모낭충 가능성이 있어요. 모낭충은 그렇게 많이 안 간지러워요. 근데 옴은 매우 간지러워하는데 그렇게 긁는 것 같진 않대. 긁는 거는 못 갔어요. 그래. 하긴 옴이면 전 난리가 났었을 거예요. 보호자님 포함해서 모낭충 아니면 모낭염 이런 가능성이 있어서 그거는 예방을 하려면 빨간 약, 빨간 물약 있죠? 네. 물약이 잘 들어요. 그 약을 이렇게 근데 제가 지금 너무 전신이라서 홀딱 다 적셔야 되는 그런 상황이더라고요. 여기 이마 심지어 눈 요 위에까지도 그렇고 그 핑크빛 물약으로 이렇게 적셔주는 거예요 몸을. 그리고 그걸 바짝 말려주시고 안 그러면 애들끼리 서로 막 핥고 이래가지고. 그 빨간색 물약이라는 게 포비돈 말씀하시는 거예요? 아니 그거 말고 클로렉시딘을 희석한 피부에 따라서 이게 희석 배수에 따라 이제 여러 가지로 사용되는데 저번에 주신 건 핑크색 그거 물 이런 거예요? 네네네. 이거 쓰시면 돼요. 저걸 몸에 전체에 적셔야 돼요. 적셔줘요. 소킹한다 그러죠. 그냥 푹 적셔. 곰팡이 가능성도 있고요. 그래서 요 핑크 물약을 잘 쓰시면 지금 약용 가져갈 샴푸 있잖아요. 네. 그 정도 약 3% 정도 될 거예요. 그 저기가 약용 샴푸가. 네. 약용 샴푸는 어쨌든 10분 정도는 그거를 마사지를 하거든요. 샴푸는. 근데 저 약은 그거에 훨씬 높아요. 그러니까 걔는 뭐 하는 거냐면 이렇게 잠깐 이렇게 국소 병변에 이렇게 한 다음에 바짝 마르고 그다음 연고를 바를 용도예요. 걔는 10분이나 이렇게 소킹하는 게 아니라서 희석 배수가 훨씬 높아요. 그러니까 닦아주다는 닦아주는 개념. 안약 잘 넣어주고 그러면 네뷸라이저는 해주고 먹는 약 아침 저녁 먹고 그러면 컨디션은 좀 올라올 거예요.